హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇప్పుడు నేను ఆనపకాయ పప్పు కూర చేస్తున్నానండి. దీన్నే పొడిపప్పు అని కూడా అంటారు. ఇది చాలా పాతకాలం వంట అండి. దీన్ని మీకోసం నేను మళ్ళీ ఒకసారి గుర్తు చేస్తున్నాను. దానికి కావాల్సిన పదార్థాలు ఏంటో, దాన్ని ఏ విధంగా తయారు చేసుకోవాలో చూద్దానండి. ఆనపకాయలండి నేను ఈ విధంగా ముక్కలు చేసి పెట్టుకున్నాను, సన్నగా కట్ చేసి పెట్టుకున్నా. పెసరపప్పు తీసుకున్నానండి. పెసరపప్పు నానబెట్టి తీసుకున్నానండి. తర్వాత పసుపు, ఇంగువ, కొత్తిమీర, కరివేపాకు. దీంట్లో నేను పచ్చిమిరపకాయలు, వెల్లుల్లిపాయలు, తర్వాత పోపుకి మినపప్పు, ఆవాలు, జీలకర్ర, ఎండుమిరపకాయ. నేను బాండీలో నూనె వేసుకున్నాను. ఇప్పుడు నూనె వేడెక్కింది. ఇప్పుడు మనం పోపు వేసేద్దాం. దీంట్లో 1/2 స్పూన్ అంత పసుపు వేద్దాం. పోపు వేగింది. ఇప్పుడు వెల్లుల్లిపాయలు, కొంచెం వేగిన తర్వాత పచ్చిమిరపకాయలు, తర్వాత ఒక 1/2 స్పూన్ అంత ఇంగు వేద్దాం. కరివేపాకు, తర్వాత నానబెట్టుకున్న పెసరపప్పు వేస్తున్నానండి. ఇట్లా 2-3 నిమిషాలు వేయించుకున్న తర్వాత మనం ఆనపకాయ ముక్కలు కూడా వేసేద్దాం. వేసుకుని దాన్ని మూత పెట్టుకుందామండి. చాలా సిమ్లోనే ఇది కూర ఉడకాలి. అది మళ్ళీ చూద్దాం, ఒకసారి చూద్దామండి. దీంట్లో కొద్దిగా నీళ్లు జల్లుకోవాలి, అంతే, ఎక్కువ వేసుకోకూడదు. జస్ట్ అట్లా జల్లుకొని మధ్య మధ్యలో చూసుకుంటూ కలుపుకుంటూ ఉండాలండి, లేకపోతే అడుగు మాడిపోతుంది. ఎక్కువ నీళ్ళు కూడా వేసుకోకూడదు. ఎక్కువ నీళ్ళు వేసుకుంటే ముద్దగా అయిపోతుంది. ఇది పొడి కూర అనుకున్నాం కాబట్టి, పప్పు పొడి కూర అనుకున్నాం కాబట్టి ఇది పొడిగానే ఉండాలి. మళ్ళీ చూద్దామండి, తర్వాత చూద్దామండి. ఇదిగో పప్పు మగ్గిందండి. సరే, పప్పులానే ఉంది. ఇదిగో మగ్గిపోయింది. సరే, పప్పు మగ్గింది. ఇప్పుడు తగినంత ఉప్పు వేద్దాం. ఈ ఆనపకాయ ముక్కలు సగం మగ్గాయండి. మనం తగినంత ఉప్పు వేసేస్తే అవి పూర్తిగా మగ్గిపోతాయి. వేసేసి కొంచెం కొత్తిమీర కూడా వేసేసి కలిపేద్దాం.
మళ్ళీ మూత పెట్టేసేసి పూర్తిగా మగ్గిపోయేంత వరకు చూసుకుందామండి. మధ్య మధ్యలో ఒక్కొక్కసారి కలుపుకుంటూ ఉండాలి, కలుపుకుంటూ చూసుకుందాం. చూద్దామండి కూర. వావ్, అయిపోయిందండి చక్కగా. చూసారా పొడి పొడిలాడుతుంది. స్టవ్ ఆఫ్ చేసేసుకుని ఇప్పుడు దీన్ని సర్వింగ్ బౌల్లోకి తీద్దామండి. ఇదిగోండి ఇలా బౌల్లో సర్వ్ చేసేసుకుందాం. ఇప్పుడు ఇటువంటి వంటలు చాలామంది మర్చిపోయారండి. చాలా చాలా బాగుంటుంది కూర. ఇప్పుడు దీన్ని కొత్తిమీరతోటి లైట్గా గార్నిష్ చేసుకొని భోజనానికి రెడీ అయిపోయిందండి కూర. చాలా సింపుల్గా చేసేసుకోవచ్చు, చాలా తొందరగా అయిపోతుంది, హెల్తీ కూడా ఉంటుందండి ఈ కూర. మీరందరూ తప్పకుండా ట్రై చేయండి. మా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరెన్నో వీడియోలు చూడటానికి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ప్లీజ్ మీ అందరి సపోర్ట్ నాకు కావాలండి. థ్యాంక్ యూ సో మచ్.